이분이 이렇게 얘기해요. 정말 많이 호전되어서 이번에는 숨참 증상도 없어지고요. 그래서 매일 흡입기를 했다고 했는데 이 흡입기를 사용하지 않는다고 합니다. 이 정도면 박수 쳐야겠죠. 젊은 사람이 아니고요. 중년 이상에 있는 분들이 담배를 많이 피운다든지 또는 먼지가 많은 곳에서 생활한다든지 그것도 아니면 감기에 걸린 후에 기관지 약해질 수 있거든요. 특히 나이 든 사람들은 더 약해지는 게 가속화됩니다. 그 경우에 급할 때는 병원약 그리고 흡입기 사용하셔도 되지만 내 몸을 좀 튼튼하게 만들어줘야 되겠다 했을 때는 약초방송 시작하겠습니다. 오늘은 처방 소개하는 날입니다. 이날이 저는 제일 기분이 좋습니다. 왜냐하면 제가 대학에서 처방을 가르치는 교수거든요. 약초도 물론 잘 알고 있지만 약초 하나하나를 배합해서 만든 처방이 제 전공입니다. 그래서 이 시간을 제가 준비를 잘 하려고 노력을 하거든요. 오늘 여러분께 소개할 처방은 기침, 가래, 천식 등의 효과가 있는 아주 유명한 처방입니다. 이 처방을 옛날 의서에는 이렇게 설명하고 있거든요. 폐와 신장이 약해져서 기침과 가래와 천식이 있을 때 사용하는 처방이다. 폐가 약해진 건 이해가 되죠. 그런데 신장이 약해져서 기침, 가래, 천식이 나온다? 이건 좀 생각을 해야 되겠죠. 먼저 이 처방을 드시고 굉장히 좋은 결과를 얻었던 분의 사례를 좀 소개를 먼저 하겠습니다. 64세 여성입니다. 주요한 증상이 뭐냐면 가래가 많이 나와요. 더불어서 이제 가래 때문인지 모르겠지만 기침이 있고요. 심할 때는 호흡이 곤란합니다. 이 증상은 3년 전에 시작되었는데 갈수록 심해집니다. 여러분 3년 전이면 저한테 최근에 오신 분인데 호흡기 쪽 전문으로 한 병원 다 들렸을 테고 근데 안 좋아져서 왔겠죠. 이 부분이 중요합니다. 그 좋다는 약들을 다 복용해도 안 좋아졌다라는 게 중요합니다. 그리고 병원에서는 기관지 천식으로 진단을 받았어요. 현재 흡입기, 그러니까 천식이기 때문에 숨참 증상이 있어서 기관지를 확장시켜주는 흡입기를 매일 사용하고 있습니다. 이분은 식욕이 좋은 편이고요. 소화도 잘 돼요. 다른 데는 문제가 없는 것 같아요. 2년 전부터 혈압약을 복용하고 있고 몸이 좋아서 그런지 더위를 좀 타는 편이에요. 자, 이분에게 지어드린 처방이 뭐냐면 기억하시기 바랍니다. 금수육군전이라는 처방입니다. 금수육군전에 들어가는 약초를 먼저 소개하겠습니다. 먼저 숙지황, 지난주 영상에 소개했거든요. 당귀, 바나, 복령, 진피, 감초, 백계자, 생강입니다. 많은 약초가 들어가는 처방은 아니에요. 자, 이 여성분이 금수육군전을 드시고요. 한 달 후에 다시 오셔서 저에게 이런 얘기를 했습니다. 많이 호전되었다 라고 했어요. 그래서 특히 어떤 증상이 호전되었냐면 아침에 가래가 많이 나왔었는데 그 증상이 많이 호전되었다고 합니다. 완전하게 없어진 건 아니지만 많이 좋아졌다는 거예요. 그래서 같은 처방으로 또 한 달분을 지어드렸는데 이분이 또 전화가 왔습니다. 이분이 이렇게 얘기해요. 정말 많이 호전되어서 이번에는 숨참 증상도 없어지고요. 그래서 매일 흡입기를 했다고 했는데 이 흡입기를 사용하지 않는다고 합니다. 이 정도면 박수 쳐야겠죠. 금수육군전, 이 처방에 대해서 조금 더 설명을 할 텐데 바로 어제 비슷한 사례자가 등장을 했습니다. 자, 이분은 60대 남성인데요. 이분도 금수육군전을 드시고 이분은 가래가 주증상이었어요. 가래가 반으로 줄었답니다. 그래서 다시 약을 지어드리기로 했는데 여러분들 가래나 기침 그리고 천식 때문에 고생하시는 분들이 상당히 많죠. 나이 드신 분들은 병원약 먹어도 안 떨어져요. 잠깐 좋아졌다가 다시 생깁니다. 무엇이 문제일까요? 이 금수육군전이 옛날 사람들 처방 해설을 어떻게 해놨냐 이거를 다시 한번 생각하셔야 되는데 폐와 신장이 약해져서 기침, 가래, 천식이 있을 때 사용하는 처방이다 이렇게 얘기를 했거든요. 자, 그렇다면 여기서 신장이 왜 나올까? 지난주에 제가 숙지향을 소개하면서 숙지향의 효능 중에 신장을 자양한다라고 했거든요. 이 말은 신장 기능이 약해졌을 때, 특히 신장 기능이 약해져가지고 소변을 자주 본다거나 단백뇨가 있다거나 했을 때 숙지향의 효능이 있다라는 설명을 했고 논문도 제가 소개해드렸어요. 여기서 말하는 신장이라는 것은 물을 걸러주는 그 신장도 포함되지만 여러분의 몸에 있는 세포, 그리고 그 세포들이 뭉쳐있는 조직, 그리고 그 조직들이 뭉쳐있는 어떤 장기,
그 장기는 신장 포함해서 심장, 폐, 기관지 다 포함됩니다. 이런 장기들이 약해질 수 있잖아요. 나이가 들면은 기관지나 폐가 약해질 수 있잖아요. 이 약해지는 것을 옛날 사람들은 신장이 약해진다라고 표현한 거예요. 그래서 금수육군전이 신장 기능을 강화한다는 뜻은 여러분의 몸이 약해졌을 때, 세포, 조직, 장기가 약해졌을 때 이 약해진 것을 강화시킨다라는 의미입니다. 이 약해진 조직이 또는 장기가 튼튼해지지 않으면 아무리 기침을 없애는 약을 먹어도, 가래를 없애는 약을 먹어도, 기관지를 확장시키는 약을 먹어도 그때뿐이고 약해졌기 때문에 또 증상이 나온다는 거죠. 그런데 금수육군전은 약해진 것을 근본적으로 강화시키는 효과가 있는 약이라서 비록 그 증상의 개선이 좀 더디다 하더라도 결국에는 증상을 없애는 쪽으로 방향을 맞춰주는 그런 처방이기 때문에 이렇게 좋은 결과들이 나오는 것입니다. 자, 금수육군전에 들어가는 약재를 제가 분석을 좀 해보면 숙지황, 당귀, 감초. 자, 이 세 가지 약초는 방금 제가 계속 설명했다시피 여기서 이제 숙지황이 주 약이긴 하지만 약해진 조직을 강화시키기 위해서 사용되는 약초들입니다. 그리고 뒤이어서 바나, 복령, 진피. 자, 이 처방도 전문가들 입장에서는 굉장히 유명한 처방인데 이진탕이라고 합니다. 바나, 진피, 복령, 감초까지 해서 이진탕이라고 하는데 이 처방은 가래를 없애주는, 담을 없애주는 효능이 아주 좋은 처방인 거죠. 그리고 마지막으로 이제 백계자라고 나오는데 이것도 가래를 없애주는 효과가 아주 뛰어납니다. 그래서 결과적으로 보면 금수육군전은 지금 나타나고 있는 기침, 특히 가래를 없애주는 약초들이 대거 들어가고요. 근데 그것만 들어가면은 병원 처방약하고 똑같습니다. 증상만 없애주는 거니까. 여기에 숙지황, 당귀, 감초 등 이 약해진 조직을 강화시키는 약초가 들어가는 게 이 처방의 핵심입니다. 그래서 근본적인 치료를 해준다고 할 수가 있는 거죠. 자, 여러분, 금수육군전 제가 가장 많이 사용하고 있는 처방 중에 하나인데요. 기관지가 안 좋으신 분들, 특히 젊은 사람이 아니고요. 중년 이상에 있는 분들이 담배를 많이 피운다든지 또는 먼지가 많은 곳에서 생활한다든지 그것도 아니면 감기에 걸린 후에 기관지 약해질 수 있거든요. 특히 나이 든 사람들은 더 약해지는 게 가속화됩니다. 어떤 원인에 의해서든지 기관지가 약해지면 잘 낫지 않습니다. 그게 기침이 됐든 가래가 됐든 뭐 천식이 됐든 간에 잘 낫지가 않아요. 그 경우에 급할 때는 병원약 그리고 흡입기 사용하셔도 되지만 내 몸을 좀 튼튼하게 만들어줘야 되겠다 했을 때는 금수육군전 꼭 기억하시기 바랍니다. 자, 오늘 여러분께서 설명해드린 이 처방이 여러분 건강에 도움이 됐으면 하는 바람입니다. 좋아요로 성원하시면 됩니다. 다음 시간에 더 좋은 약초, 더 좋은 처방을 가지고 오겠습니다. 그때까지 건강하시기 바랍니다. 지금까지 약초교수 조경남이었습니다. 자, 제가 광고 하나 하면 이렇게 약초 공부하시는 분들이 지금 현재 삼육보건대에서 모집을 하고 있거든요. 그래서 공부를 좀 해보겠다 이런 생각이 드시면 이 비대면 강의잖아요. 10주입니다. 일주일에 영상이 3개씩 올라가죠. 그 영상 보시면서 일주일에 공부를 계속해 나가시면 되고 그리고 끝난 다음에는 자격시험이 하나가 있습니다. 약초관리사라는 자격시험을 보셔야 되는데 민간 자격증이고요. 그 자격증도 나오니까 여러분 도전해 보시기 바랍니다. 자, 약초에 대해서 관심 있는 분들은 비대면 10주 강의니까 제가 연락처 여기다 기입을 해드릴게요. 여기에 연락을 하셔서 등록을 하시기 바랍니다.